네, 지난 이틀 새 발생한 산불은 40여 건이 넘습니다. 특히 어제 하루 34건에 이르는 산불이 발생해 역대 하루 산불 발생 건수 3번째를 기록했습니다. 건조특보 속에 고온의 강한 동풍이 겹치는 날씨 조건이 원인으로 꼽히고 있습니다. 김민경 기자입니다. 지난 휴일 하루 동안 발생한 산불은 모두 34건. 동쪽을 제외한 서쪽 대부분 지역에서 오후에 동시다발적으로 일어났습니다. 지난 2002년 4월 5일 식목일에 발생한 63건의 산불. 2000년 식목일의 50건에 이어 역대 3번째로 많은 일 산불 건수를 기록했습니다. 오늘도 산불 발생 기세는 꺾이지 않았습니다. 건조한 날씨가 동시다발 산불의 가장 큰 원인입니다. 전국 대부분의 건조주의보가, 수도권과 충청 일부에는 건조경보가 발령됐습니다. 여기에 동풍이 태백산맥을 넘으며 고온 건조한 바람으로 바뀌며 마치 초여름 같은 더위가 나타났습니다. 서쪽 지역은 상대 습도가 20% 이하로 떨어졌고 초속 10m 이상의 돌풍까지 불면서 산불이 발생하기 좋지만 진화는 어려운 기상 조건이 만들어진 겁니다. 다행히 내일 밤부터는 전국에 단비 소식이 있습니다. 서해상에서 접근하는 저기압의 영향으로 4일 늦은 오후부터 6일 사이 전국 대부분 지역에 비가 내리겠는데요. 특히 제주도와 남해안, 지리산 부근에는 매우 많은 비가 내릴 것으로 예상됩니다. 제주도와 남해안, 지리산 부근에는 최고 120에서 200mm, 내륙에도 20에서 80mm의 봄비치고는 무척 많은 양의 비가 예상됩니다. 이번 비는 봄철 산불이 가장 잦은 시기인 식목일과 한식에 거쳐 내립니다. 따라서 극심했던 가뭄해갈에 도움이 될 뿐만 아니라 산불 걱정도 한시름 덜게 하는 말 그대로 단비가 될 전망입니다. YTN 김민경입니다.